މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ލޮބުވެތި ބެލުންތެރިންނަށް އަރިސްކުރަން. މެއިން ސްޕޮންސަރ، ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ، އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ، ހައި އެންޑް ފަރނީޗަރ. އައްސަލާމު ޢަލައިކުމް. މިނިވަން 60 މި ޚާއްޞަ ލައިވް ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ކަވަރޭޖަކީ ތިބޭފުޅުންނާ ހަމައަށް މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ކުރިއަށް މިގެންދާ ތަފާތު އެކި އެކި ހަރަކާތްތަކާ އަދި މި ދުވަހާ ގުޅޭ މުހިންމު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންގެ ޓީމުން ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖެއް. ކަވަރޭޖްގެ މި ދަންފަޅީގަ މި ބައްދަލުކޮށްލީ އަޅު ރިލްވާން. އަދި އަޅު ރަފީޤާ. އަދި އަޅުމެން މި ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭ އިރުގަ އިއްޔެއަކީ ރާއްޖޭގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަސް. ދެން އިއްޔެއާ ގުޅިގެން ނުވަތަ މިއަހަރުގެ މިނިވަން ދުވަހާ ގުޅިގެން ތަފާތު ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ނިންމާފަ އެބަވޭ. އިއްޔެއާ މިއަދު އަދި މާދަމާވެސް މި ހަރަކާތްތައް، ރަސްމީ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަމަޖެހިފަ މިއޮތީ. މިއަދުގެ މި ހަރަކާތްތަކަށް ބަލާލާއިރުގަ އަޅުމެންނަށް ހަމަ އެންމެ ބޮޑަށް މި ފާހަގަކުރެވެނީ އިއްޔެވެސް ހަމަ މާލޭގަ ހާއްސަ ގޮތެއްގަ މި އެމްއެންޑީއެފްގެ ހަރަކާތްތަކާ އަދި ސްކޫލް ދަރިވަރުންގެ މި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިޔަ. ދެން މީގެ އިތުރުން މިއަދު ހަމަ ހުޅުމާލޭގަ އެމްއެންޑީއެފްގެ މި ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ. އަދި ހަމަ މިއާއެކީގަ މި އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް މީ ހާއްސަ ގޮތެއްގަ ތުއްތު ކުދިންގެ މެދުގަ ވަރަށް މަގްބޫލް ނުވަތަ ޝައުގުވެރިކަން އުފެދިފައިވާ ކަމެއް މި ފުޅަނދު ބުރު. މިރޭ ފުޅަނދު ބުރު ބޭއްވުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މިރޭ ހަމަ މާލޭގަ ހާއްސަ ގޮތެއްގަ މި ފުޅަނދު ބުރު ކުރިއަށް ދާ އިރުގަ މާލޭގެ ބޮޑެތި މަގުތަކުގަ ހަމަ މި ހަރަކާތް ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހިފައި ވަނީ. ކުޅިވަރުގެ މި ހަރަކާތްތަކުގެ އިތުރަށް ހާއްސަ ގޮތެއްގަ މި މިނިވަން 60 ފާހަގަކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މި ހަރަކާތްތަކުގެ އިތުރަށް ރާއްޖޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ މުހިއްމު ދާއިރާތަކުގެ މަސައްކަތްތައް މި އިފްތާހު ކުރުން ނުވަތަ އެ ޚިދުމަތްތައް ތައާރަފް ކުރުމުގެ ހަރަކާތްތަކެއް ވެސް މިއަދު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލަން. ދެން މިނިވަން ދުވަހުގެ ހަރަކާތްތަކަށް ބަލާލާއިރު، މިއަހަރުގެ މިނިވަން ދުވަހުގެ ރަސްމީ ޖަލްސާ މިވަނީ މިއަދު ހެނދުނު ޒުވާނުންގެ މަރުކަޒު ނުވަތަ ސޯޝަލް ސެންޓަރުގެ އިންޑޯ ހޯލްގަ ބާއްވާފަ. މި ރަސްމިއްޔާތަށް ބަލާލާއިރު ހަމަ ޚާއްޞަ ކަންތައްތަކެއް އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންނޫންތޯ؟ ދިވެހި ދައުލަތުގެ ފަރާތުން މަތިވެރި އިއްޒަތް އަރުވާ ބޭފުޅުންނަށް އިއްޒަތް އެރުވުމާ އަދި ހަމައެހެންމެ މި ތަފާތު އެކި ދާއިރާތަކުން ދިގު މުއްދަތަކަށް ގައުމަށް ހިދްމަތް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުންގެ އަގު ވަޒަން ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމް މި އަހަރު ލިބިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވެސް ހަމަ މި ޖަލްސާގެ ތެރެއިން އެހެންނޫންތޯ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި އިނާމް ދެއްވާފަ. މީގެ އިތުރަށް ވެސް ހަމަ ވަފީ އިޝާރާތް ކުރިހެން މިނިވަން ދުވަހާ ގުޅިގެން މި ރޭވިފަ ހުރި އެކި އެކި ހަރަކާތްތަކުގެ ތެރޭގަ ވަރަށް މުހިއްމު ހިދްމަތްތަކެއް އިފްތާހު ކޮށްދެއްވުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުތަކުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފައި. އެގޮތުން މިއަދު މެންދުރާ ހަވީރު މިފަދަ ބައެއް ޚާއްޞަ އިޙްތިފާލްތައް ނުވަތަ ރަސްމިއްޔާތުތައް ބޭއްވިގެން ދާއިރު އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ހަރަކާތްތައް މި އިވެންޓްތައް ވެސް ހަމަ ކުރިއަށް ދާ ވަރަކުން މި ކަވަރޭޖްގެ ތެރެއިން މަންޒަރާއެކު ހަމަ އެ ހަރަކާތްތައް ވެސް ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި އަޅުމެން ސްޓޫޑިއޯއިން މި ގެނެސްދޭ ބައިތަކުގެ އިތުރަށް ހަމަ މި އިވެންޓްތައް ކަވަރ ކުރުމުގަ އެހެންނޫންތޯ ނިއުސް ޓީމު ބައިވެރިވާ މެމްބަރުން މެދުވެރިކޮށް ވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ހަރަކާތްތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ގެނެސްދެމުން ދާނެ. އެހެން. ދެން ރިލްވާން ހަމަ އަޅުމެން މިނިވަން ދުވަހުގެ މި މުނާސަބަތުގަ ނުވަތަ މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ބޭއްވި ޚާއްޞަ ޖަލްސާ ބަލާލާއިރު ހަމަ ފާހަގަކުރައްވާ ކޮށްފި މި ދައުލަތަށް ގިނަ މުއްދަތެއް ވަންދެން ހިދުމަތް ކުރެއްވި ބޭފުޅުންގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޝަރަފްގެ ބެޖާ އައްޑަނަ އަދި ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވާފަ އެބަވޭ. މިގޮތުން މިފަހަރު ޖުމްލަ 191 ބޭފުޅަކަށް މި ޝަރަފު އެރުވުމަށް ހަމަޖެހިފަ އެބަވޭ. އެހެންނަމަވެސް މިއަދު މި ބޭއްވި މިނިވަންދުވަހުގެ ޖަލްސާގަ 94 ބޭފުޅަކަށް މި އިނާމް ދެއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމަ މިއާއެކީގަ މި ޤައުމީ ދުވަހު މި ބާއްވާ މި ޖަލްސާގަ މި ދެން ހުރި ފަރާތްތަކަށް އިނާމް ދިނުމަށް ހަމަޖެހިފަ މިވަނީ. މިއަދު މި އިނާމް ދެއްވި ފަރާތްތަކަށް ބަލާލާއިރުގަ 40 އަހަރަށްވުރެ ދިގު މުއްދަތަކަށް ދައުލަތަށް ޚިދުމަތް ކުރެއްވި ބޭފުޅުންނަށް އިނާމް ދެއްވާފަ ވަނީ. އަދި ދެން މި އިނާމް ދެއްވާ ޖަލްސާގަ ދިނުމަށް ހަމަޖެހިފަ ވަނީ 35 އަހަރާ 39 އަހަރާ ދެމެދުގެ މި މުއްދަތަކަށް ޚިދުމަތް ކުރެއްވި ބޭފުޅުންނަށް. ދެން ހަމަ މިއާއެކީގަ މިއަދުގެ މި ޖަލްސާގަ ނިޝާން އިއްޒުއްދީންގެ އިއްޒަތުގެ ވެރިކަމުގެ ލަޤަބު ތިން ބޭފުޅަކަށް އަރުވާފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ޚާރިޖީ ދާއިރާއިން މި އަގުހުރި މަސައްކަތްތަކެއް ކުރެއްވި ބޭފުޅަކަށް ވެސް ހަމަ މިއަދު މި ޚާއްޞަ ޝަރަފެއް އެރުވިގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް މި ޖަލްސާގެ ތެރެއިން ފާހަގަކޮށްލެވުނު. މިއަދުގެ މި ޖަލްސާގަ ދިވެހި ދައުލަތުގެ ފަރާތުން ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިކަން ނުވަތަ މި ލަޤަބް އެރުވި ތިން ބޭފުޅުންގެ ތެރޭގަ މި ހިމެނިވަޑައިގަންނަވަނީ ޖަސްޓިސް ރިޓަޔާޑް އަލްއުސްތާޛް މުއުތަސިމް ޢަދުނާން. މައިގަނޑު ގޮތެއްގަ އެމަނިކުފާނު ޝަރުޢީ ދާއިރާއިން ގައުމަށް ކޮށްދެއްވާފައިވާ ހިދުމަތްތައް ގައުމީ ފެންވަރެއްގަ ފާހަގަކުރުމުގެ ގޮތުން ދިވެހި ދައުލަތުގެ ފަރާތުން އެމަނިކުފާނަށް މި ލަޤަބް އަރުވާފަ މި ވަނީ. އޭގެ އިތުރުން ދެވަނަ ބޭފުޅެއްގެ ގޮތުގަ ގަލޮޅު ފިޔާތޮށިގޭ ޙަސަން ޞާބިރު. އެމަނިކުފާނު ވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ހަމަ ގައުމަށް ވަރަށް މުހިއްމު ދާއިރާތަކަކުން ދިގު މުއްދަތަކަށް ހިދުމަތް ކުރައްވާފައިވާ ބޭފުޅެއް. ޚާއްޞަ ގޮތެއްގަ މަސްވެރިކަމާ ފަތުރުވެރިކަމުގެ ދާއިރާގެ އިތުރަށް ހަމަ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް މި ބޯހިމެނުމުގެ މަސައްކަތްތަކަށް ހަރަކާތްތެރިވި އިސް މޭސްތިރިއެއްގެ ގޮތުގަ މި ޞާބިރު ފާހަގަކޮށްލެވޭ. އަދި އެ މަސައްކަތަށް އެންމެ ފުރަތަމަ ރާއްޖެއަށް މި ކޮމްޕިއުޓާ ގެނައި މަސައްކަތަށްޓަކާ ގެނައި އެކަމުގެ ވެސް އިސް މޭސްތިރިއެއްގެ ގޮތުގަ ޖުމްލަ ގޮތެއްގަ ޕްލޭނިން މަސައްކަތްތަކުގަ ވަރަށް ބޮޑަށް ޚާއްޞަކޮށް މި ސަރުކާރުގެ މި އުމްރާނީ ތަރައްޤީއާ އިޤްތިޞާދީ ތަރައްޤީއާ ކުރިއެރުމަށް މި ކުރެވޭ މަސައްކަތްތަކަށް ބޭނުންވާ ސިޔާސަތުތައް އެކުލަވާލުމުގެ މަސައްކަތްތަކުގަ ހަމަ އިސް ސަފުގަ ވަރަށް ގިނަ ދުވަހު ވަފިޔަސް ފާހަގަކުރެވޭ އެކި ދާއިރާތަކުން ހަމަ ހިދުމަތް ކުރެއްވި ބޭފުޅެއްގެ ހިދުމަތް ކުރައްވަމުން ގެންދަވާ ދެއްތޯ؟ ތިންވަނަ ބޭފުޅަކަށް މި ނިޝާންގެ މި ލަގަބު އަރުވާފަ މިވަނީ ނިޝާން މުލީގެ އިއްޒަތް މީގެ ކުރިން ލިބިވަޑައިގެންފަވާ ޤާސިމް އިބްރާހިމް. ދެން އެމަނިކުފާނަކީ ވެސް ހަމަ މި ހިލޭ ސާބަހަށް އެކި ދާއިރާތަކުން އާއްމު ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ އިތުރަށް ވަކިން ޚާއްޞަކޮށް ތައުލީމީ ރޮނގުންނާ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ރޮނގުން ހަމަ ގިނަ ޚިދްމަތްތަކެއް މިހާރުވެސް ހަމަ ދިވެހި ގައުމަށް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. ހަމަ އެ ބޭފުޅާގެ މި ހިދްމަތްތައް ފާހަގަ ކުރައްވާ މައިގަނޑު ގޮތެއްގަ މި ތިން ބޭފުޅުންނަށްވެސް މި ޝަރަފްގެ މި ލަގަބު އަރުވާފަ މިވަނީ އެ ދާއިރާތަކުން ހަމަ އެ ބޭފުޅުން ކުރައްވާފަވާ ގައުމީ ހިދްމަތް ފާހަގަ ކުރެއްވުމުގެ ގޮތުން. ދެން މީގެ އިތުރަށް ހަމަ ވަފިޔަސް ކުރިން އިޝާރާތް ކުރި ފަދައިން ޚާރިޖީ ދާއިރާއިން ދިވެހި ދައުލަތުން އަރުވާ އެންމެ މަތިވެރި ޝަރަފް ވަރަށް ޚާއްޞަ ބޭފުޅަކަށް މިއަދުގެ މި މިނިވަން ދުވަހުގެ ރަސްމީ ޖަލްސާގަ މިވަނީ މި ޝަރަފް ވެސް އަރުވާފަ. އެއީ އަޙްމަދު ސަލީމް. އެ ބޭފުޅާއަކީ ވެސް ހަމަ މި ޚާރިޖީ ރޮނގުން ފާހަގަކޮށްލެވޭ ހިދްމަތްތަކެއް ދިވެހި ގައުމަށް މެދު ނުކެނޑި ދިގު މުއްދަތަކަށް ގާތްގަނޑަކަށް 57 އަހަރު އެހެންނޫންތޯ ދިވެހި ދައުލަތަށް އެމަނިކުފާނު ވަނީ ހިދްމަތް ކުރައްވާފަ. މީގެ ތެރެއިން ވެސް 35 އަހަރު ހޭދަ ކުރައްވާފަ މިވަނީ ޚާރިޖީ ދާއިރާގަ ޑިޕްލޮމެޓިކް އަދި ބައިލެޓްރަލް އެކި އެކި މަސައްކަތްތައް ކުރެއްވުމުގަ. ދެން މި ޝަރަފު މައިގަނޑު ގޮތެއްގަ މި އަރުވަނީ ޚާރިޖީ ޚިދުމަތުގެ އެންމެ މަތިވެރި ޝަރަފު މި ފާހަގަކުރި ފަދައިން މި އަރުވަނީ އެ ދާއިރާގަ މަދުވެގެން 30 އަހަރު ޚިދުމަތް ކުރައްވާފާ ފަރާތްތަކަށް އަދި އެ ދާއިރާގަ ފާހަގަކޮށްލެވޭ އާދަޔާ ޚިލާފު މަސައްކަތްތަކެއް ކޮށްދެއްވާފާވާ ފަރާތުގެ އަގުވަޒަން ކުރުމުގެ މަޤްޞަދުގަ މި ޝަރަފު މި އަރުވަމުން މި ގެންދަވަނީ. ދެން މިފަހަރު ޚާއްޞަ ގޮތެއްގަ މި ސަލީމަށް މި ޝަރަފް އަރުވާފަ ވާއިރުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ހަމަ މި ދާއިރާގަ ވަރަށް އަގުހުރި މަސައްކަތްތަކެއް ކުރައްވާފަ އެބަވޭ. ޚާއްޞަ ގޮތެއްގަ މި އަޅުމެންނަށް މި މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ވެސް މިހާރު ހަމަ ދައުލަތަށް އެމަނިކުފާނު ހިދުމަތް ކުރައްވަން ފެއްޓެވި 7 ޖުލައި 1968 ވަނަ އަހަރު އަދި 35 އަހަރަށްވުރެ ދިގު މުއްދަތަކަށް މިހާރު ހިދުމަތް ކުރައްވާފަ ވާއިރުގަ، މި އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ހަމަ ޚާރިޖީ ވުޒާރާގަ އެމްބެސެޑާ އެޓް ލާޖްގެ މަގާމް ހަމަ އަދާކުރައްވާފަ ވާކަން. ދެން މިނޫނަސް މިއަދުގެ ޖަލްސާގަ ހަމަ ޚާއްޞަ ގޮތެއްގަ މި ބޭފުޅުންނަށް ޝަރަފް އެރުވުމާ އަދި މި ޝަރަފް އެރުވުން ކުރިއަށް ގެންދިޔަ ގޮތަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް އިއްޒަތުގަ ޝަރަފް އަރުވާފަ ވަނީ. މީގެ އިތުރަށް މި ޖަލްސާގެ ތެރެއިން މި އިނާމް ހާސިލް ކުރެއްވި. އެހެން ނަމަވެސް، މި ޖަލްސާއަށް ވަޑައި ނުގެންނެވި ބޭފުޅުންގެ ވެސް ހަމަ އެ ނަންތައް އިއުލާން ކުރައްވާ ބައެއް ބޭފުޅުންނަށް ހަމަ ހާއްސަ ގޮތެއްގަ މި ސޯބިރު އެމަނިކުފާނަށް މި ސިއްހީ ހާލަތު ހުރި ގޮތުން މި ޖަލްސާއަށް ވަޑައި ނުގަތުމާއެކީގަ އެ ޝަރަފު އާއިލާ ނުވަތަ އިއްޒަތް އާއިލާގެ ފަރާތުން ދަރިކަނބަލުންނާ ހަވާލުކޮށްދެއްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. ދެން މިއަދުގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު ހަމަ ގައުމީ ރޫހެއްގަ ގައުމިއްޔަތު އިސްކުރުމުގެ މުހިއްމުކަން ހަމަ ވަރަށް ބޮޑަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަ ކުރައްވާފަ. ހާއްސަކޮށް ގައުމުގެ މިނިވަންކަން ދެމި އޮންނާނީ އެންމެން އެއް މިސްރާބެއްގަ ގައުމީ ލޯބީގަ މަސައްކަތް ކޮށްގެންކަން އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި އަޅުމެން މިއަދު މިނިވަންކަން މަތީ ދެމި މިއޮތީ އަޅުމެންގެ ކާބަފައިން ގައުމަށްޓަކާ ވެވަޑައިގެންނެވި ވަރަށް މަތިވެރި ޤުރުބާނީއެއް ގެ ގޮތުގަ އެމަނިކުފާނު ހަމަ ފާހަގަކުރައްވާ މިކަން އަންނަން އޮތް ޖީލްތަކަށް މި އަމާނާތްތެރިކަމާއެކީގަ ރައްދުކޮށްދިނުމަކީ މިހާރުގެ މި ޖީލުގެ ކޮނޑުގަ އެޅިފައި ވަރަށް މުހިއްމު ގައުމީ ވާޖިބެއް ނުވަތަ ފަރުދީ ޒިންމާއެއްގެ ގޮތުގަކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން އަޅުމެންގެ މި ކަވަރޭޖްގެ މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ މިނިވަންދުވަހުގެ ރަސްމީ ޖަލްސާގަ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާނަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި ޤައުމުގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަހުގެ ތަހުނިޔާ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އާދެ، މިއަދު މި އުފާވެރި ޖަލްސާގަ ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިކަމުގެ ލަޤަބަށް ޚާރިޖީ ދާއިރާއަށް ޚިދުމަތްކުރުމުގެ އެންމެ މަތިވެރި ޝަރަފްގެ ލަޤަބު ލިބިލެއްވި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މަރުޙަބާ ދަންނަވަން. އާދެ، މިނިވަންކަމަކީ ވަރަށް ގިނަ ބައެއްގެ މިންނަތް އިޚްލާޞްތެރި ބުރަ ޤައުމީ މަސައްކަތުން ޙިމާޔަތްކުރެވިގެން މިއަދާ ހަމަޔަށް ދިވެހި ރައްޔިތުންނަށް ލިބިފައިވާ އެއްޗެއް. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެން އެންމެންގެ ވެސް ފަރުދީ ޒިންމާއެކޭ، މިދެންނެވި ހުރިހާ ބޭފުޅުން މި ކުރެއްވި ޤައުމީ ބުރަ މަސައްކަތް އަމާނަތްތެރިކަމާއެކީގަ އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމަކީ. އެކަން ކުރާނީ ވަކި އެވެނި މީހެކޭ، މިވެނި މީހެކޭ، އަޅުގަނޑުމެން އެކަކަށް ވެސް ނުދެންނެވޭނެ. ތިމަންނަ ކުރަންޖެހޭ ކަމެއް މީގެ އެބައޮތޭ. ތިމަންނަގެ ޒިންމާ ފުރިހަމައިން އެބައޮތޭ. މި ޤައުމުގެ މިނިވަންކަން ރައްކާތެރިކުރުމުގަ އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމުގަ ތިމަންނަ މަސައްކަތްކޮށްފިއްޔާ އެކަންޏޭ އެކަން ވާނެ. މީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު އެއްވެސް ޝައްކެއް ނެތި މިއަދު ޔަގީންކަމާއެކީ ޤަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ. އެނޫން އެއްވެސް ގޮތަކަށް އަޅުގަނޑުމެންގެ ޤައުމުގެ މިނިވަންކަން ޙިމާޔަތްކޮށް، ރައްކާތެރިކޮށް، އަންނަން އޮތް ޖީލްތަކަށް ފޯރު ނުކޮށްދެވޭނެ. އަޅުގަނޑު ރޭގަ ދެންނެވިން ހަމަ މި މޭރުމުން ޤައުމީ ލޯބި އިސްކުރުމަށް. ޤައުމީ ލޯބި އިސް ކުރެވޭނީ ވެސް ފަރުދީ ގޮތުން ތިމަންނަ މަސައްކަތްކޮށްފިއްޔާ އެކަނި ކަން ޤައުމުގެ މިނިވަންކަން ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށް ފޯރުކޮށްދެވޭނީ ޤަބޫލު ކުރީމަ. އެހެންވީމަ އަޅުގަނޑުގެ މައިގަނޑު މެސެޖަކީ އަދި އިލްތިމާސަކީ އަދި ދަންނަވަން އޮތް ވާހަކަޔަކީ މީ މިއަދު. ސަރުކާރުތަކަށް މަސައްކަތް ކުރެވޭނެ. ރައްޔިތުން ސަރުކާރުތައް ހޮވަނީ. އެކި ދުވަސްވަރު އެކި ސަރުކާރުތައް އެކި ވެރިން އެ ކުރައްވާ މަސައްކަތް ކުރައްވާނެ. އެހެންނަމަވެސް ފަރުދީ ޒިންމާ އަދާކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ވެރިކަން ހަވާލުވެ މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހު ވެސް މަސައްކަތް ކުރަމުން މިއައީ މިގޮތުގަ. އަޅުގަނޑުގެ މައިގަނޑު ސިޔާސަތަކަށްވީ އަދި ވާނީ ވެސް ދިވެހިން އިސްކުރުން. ދިވެހިންގެ ކަންކަމުގަ އެހެން މީހުންގެ އެހީތެރިކަން ހޯދިދާނެ. އެހެންނަމަވެސް ކަން ކުރާނީ ދިވެހިން ކަމުގެ ސިޔާސަތު. ދިވެހިރާއްޖޭގެ އިމުގެ ތެރޭގަ ކުރަންޖެހޭ ކަންކަން ދިވެހިންގެ އަތުން ކުރުން. ދިވެހިރާއްޖެ ފައިދާވާ ކޮންމެ ކަމެއްގަ އެހެން ހުރިހާ ޤައުމުތަކާ ވެސް ރަޙްމަތްތެރި ގާތްގުޅުން ބޭއްވުން. އެއީ އަޅުގަނޑުގެ ސިޔާސަތަކީ. އެންމެ ފުރަތަމަ ދުވަހު ވެސް ދެންނެވި، މިއަދު ވެސް ދަންނަވަން އޮތް، އަދި މާދަމާ ދަންނަވާނެ ވެސް ސިޔާސަތަކީ މީ. މިކަން ވެސް ކުރިއަށް ގެންދެވޭނީ އަޅުމެން ކޮންމެ މީހެއްގެ ޒިންމާ އަޅުމެން އަދާކުރަން އަޒުމް ކަނޑައަޅައިގެން. އެކި މީހުން އެކި ދިމާލަށް އެކި ވިސްނުމުގަ ގޮސްގެން ޤައުމެއް ނޯންނާނެ. އެންމެން އެއް މިސްރާބެއްގަ ޤައުމީ ލޯބީގަ މިދެންނެވި ވިސްނުމުގަ ކުރިއަށް ދާ ހިނދު އެކަނި ޤައުމެއް ޤައުމެއް ގޮތުގަ އޮންނާނީ. އެހެންވީމަ، މިގޮތުގަ މި އަޒުމް ކަނޑައަޅަން އަޅުގަނޑު އިލްތިމާސް ކުރަން ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް. އަޅުގަނޑު މާގިނަ ވާހަކައެއް ހަގީގަތުގަސް މިއަދު ދަންނަވާކަށް ނެތިން. މި ވާހަކަ އެންމެ މުހިންމީ. ސަރުކާރު މަސައްކަތް ކުރަމުން ދާނަން ޤައުމުގެ ތަރައްގީ ކުރިއަށް ގެންދިއުމުގަ، އަޅުގަނޑު ވެފަ ހުރި ވައުދުތައް ފުއްދުމުގަ، އިޚްލާޞްތެރިކަމާއެކީގަ ބުރަ މަސައްކަތް ކުރުމުގަ، ހުރިހާ ވަޒީރުންނަށް، ސަރުކާރުގެ އެކިއެކި މަޤާމުތަކު ތިއްބެވި ބޭފުޅުން، ކުންފުނިތަކުގެ ވެރިން، ރައްޔިތުން މަޖިލިހުގެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުން، މިހެން ގޮސް މުޅި ސަރުކާރުން، މުޅި ދައުލަތުން މަސައްކަތް ކުރަމުން ގެންދާނަން. މިކަންކަން ކުރުމުގަ އަޅުގަނޑުމެން ވަރަށް ހީވާގިކަމާއެކީގަ ރެޔާ ދުވާލު މަސައްކަތް ކުރާނަން. ބޭރުގެ އެކި ފަރާތްތަކުގެ އެހީތެރިކަން ހޯދަމުން، ވަރުގަދަ އަޒުމެއްގަ އަޅުގަނޑުމެން ދާނީ ކުރިއަށް. މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ ކުރެވުނު މަސައްކަތްތަކަށްވުރެ ގިނަ މަސައްކަތް އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންގެ ހަމަ ޕްލޭނާ އެއްގޮތަށް ކުރެވިގެން ދާނެ. ތަފްސީލަށް މާބޮޑު ދާކަށް ނެތިން ހުރިހާ ދާއިރާއަކުން ވެސް. އެއީ އަޅުގަނޑުގެ އެންމެ މުހިއްމު ދާއިރާ ބޯހިޔާވަހިކަމު ކަމުގަ ވިޔަސް، އެ ދާއިރާއިން ބެލި ނަމަސް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ހަފްތާތަކާ މަސްތަކުގަ، މި ދަންނަވަނީ އަހަރުތަކެއް ނޫން، ހަފްތާތަކާ މަސްތަކުގަ ފެނިގެން ދާނެ އިރާދަކުރެއްވީތީ. މިދިޔަ ގިނަ ދުވަސްތަކު އަޅުގަނޑުމެން މި ތައްޔާރުވަމުން އައި ކަންތައްތައް އަމަލީ ގޮތުން ފެނިގެން ދާތަން. މިހެން ހަމަ އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ، މާލޭގަ، ހުރިހާ ކަންކޮޅެއްގަ އަމަލީ ގޮތުން ފެނިގެން އެ ދަނީ މިހާރު އަދި ފެންނަމުން ދާނީ ވެސް އިރާދަކުރެއްވިއްޔާ ތަރައްގީގެ ކަންކަން ހާސިލުވަމުން ދާތަން. ތަރައްގީ އެހެން ނަމަވެސް ހާސިލް ވާނީ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު އިސްލާހު ކުރަން މިދެންނެވި ވިސްނުމުން ކުރިއަށް ދާން ނިންމާ، ނަފްސު ތަރައްގީކޮށް، ސިކުނޑި ތަރައްގީ ކުރަން ނިންމާ. އެއީ އަޅުގަނޑުމެން ކޮން މީހެއްގެ ޒިންމާއަކީ. އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން. ދިވެހިންނަށް ވީތީ ފަޚުރުވެރިވާން. އަޅުގަނޑުމެންގެ އަބްޠާލުން ކުރެއްވި މަތިވެރި ޖިހާދު އެއީ އަޅުގަނޑުމެންނަށް ފަރުވާ ކުޑަކުރެވޭނެ، ލޯމަރާލެވޭނެ ކަމެއް ނޫންކަން ގަބޫލު ކޮށްގެން، އަޅުގަނޑުމެންނަކީ ދިވެހިންކަން، ދިވެހި ބަހަށް، އިސްލާމް ދީނަށް، ޤައުމިއްޔަތަށް އިސްކަން ދޭން އަޅުގަނޑުމެން ކޮންމެ މީހަކު ނިންމާންކަން. ކިތަންމެ ބައިވަރު މަޝްރޫޢު ހިންގިޔަސް އެއްވެސް މާނައެއް ނޯންނާނެކަން އެނޫން ގޮތަކަށް ޤައުމު ތަރައްގީ ކުރުމަށް ކުރިއަށް ގެންދިޔުމަށް. މި ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު މިއަދު ހަމަ ގަސްތުކުރަނީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ މި މަތިވެރި ފަޚުރުވެރި ޤައުމުގެ މިނިވަންކަން ތާ އަބަދަށް ދެމިގެން ދިޔުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ މިއަދު ހެނދުނު ބޭއްވި މިނިވަންދުވަހުގެ ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްކެވި ވާހަކަފުޅު. އެމަނިކުފާނުގެ ވާހަކަފުޅުން ކުރިން ހަމަ ފާހަގަކޮށްލިހެން، ގައުމީ ރޫހެއްގަ އެހެންތޯ އެންމެން ގުޅިގެން އެއް މިސްރާބަކަށް ތަރައްގީ ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމުގެ މުހިއްމުކަން ފާހަގަ ކުރައްވާ އެ އަމާޒަށް ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރެއްވުމަށް މި ވަނީ އެދިވަޑައިގެންފަ. އަދި މީގެ އިތުރަށް ހަމަ މިނިވަންކަން މި ގޮތުގަ ދެމި އޮތުމަށްޓަކާ އަޅުމެންގެ ކާބަފައިން މި ކުރެއްވި، ނުވަތަ އަޅުމެންގެ ގައުމީ އަބްޠާލުން މި ވެވަޑައިގެންނެވި ގައުމީ ޖިހާދު އެއީ ހަމަ އަދުގެ ޒުވާން ޖީލުވެސް އެކަންކަމުން އިބްރަތް ހާސިލްކޮށް، އެގޮތުގަ މި މިނިވަންކަން އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ގެނެސްދިނުމަކީ މީ ހަމަ ފަރުދީ ހައިސިއްޔަތުން ކޮންމެ ދިވެއްސެއްގެ ވެސް ކޮނޑުގަ އެޅިފައި ޤައުމީ ވާޖިބެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަ ކުރައްވާފަ. ދެން މި އަހަރަކީ މި ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރުން ފާހަގަކުރާ އަހަރު ކަމަށް ވުމާއެކީގަ ކުލަގަދަ ހަރަކާތްތަކެއް އިއްޔެއިން ފެށިގެން ނޫންތޯ ހަމަ ކުރިއަށް މި ގެންދެވެނީ. ދެން އެންމެ ޚާއްޞަ ހަރަކާތެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މި ދިޔައީ އަޅުމެންގެ ވައިގެ މައި ބަނދަރު، އާދެ، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕަސެންޖަރ ޓާމިނަލް ހުޅުވާ ހިދުމަތް ދޭން ފެށުން. އެހެން. ވަރަށް ކުލަގަދަ ރަސްމިއްޔާތަކާ އެކީގަ މި ޓާމިނަލް ހުޅުވުމުގެ މި ރަސްމިއްޔާތު ކުރިއަށް ގެންގޮސްފަ މިވަނީ. ދެން ޓާމިނަލަށް ބަލާލާއިރުގަ ހަމަ އެންމެ ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށްފައިވާ ޓާމިނަލް ޒަމާނީ ވަސީލަތްތަކާ ނުވަތަ ތަކެއްޗާ އެކީގަ މިތަން ހިދުމަތަށް ނުވަތަ ހުޅުވާފަ މިވަނީ. މިހާރު އަޅުމެން މި ބޭނުން ކުރަމުންދާ ޓާމިނަލަށް ބަލާލާއިރުގަ އަހަރަކު ގާތްގަނޑަކަށް 1.5 މިލިއަން ފަސިންޖަރުންނަށް ޚިދުމަތް މި ދެވެނީ. އެހެން ނަމަވެސް، ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު ކޮންމެ ދުވަހަކުވެސް އިތުރުވަމުން ދާއިރުގަ މިއަހަރު އަމާޒު ހިފާފަ ވަނީ 2 މިލިއަން ފަތުރުވެރިން ރާއްޖެއަށް ގެނައުމަށް. އެހެންކަމުން މި ކަނޑައެޅިފަ އިންނަ އަދަދަށްވުރެ އިތުރަށް އަޅުމެން ކޮންމެ ދުވަހަކުވެސް މި ފަސިންޖަރުންނަށް ޓާމިނަލުން މި ޚިދުމަތް ދެމުން އެބަދޭ. އެހެން ނަމަވެސް، އަލަށް މި ހުޅުވާފައިވާ ޓާމިނަލުން އަހަރަކު 7 މިލިއަން ފަތުރުވެރިންނަށް މި ނުވަތަ ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭނެ ފެންވަރަށް މިތަން ތަރައްގީ ކޮށްފަ މިވަނީ. އެނގިވަޑައިގަންނަވާ ފަދައިން އަޅުމެންގެ އެއާޕޯޓަކީ މި ސަރަހައްދުގެ އެއާޕޯޓްތަކާ އަޅާ ބަލާއިރުގަ ހަމަ އެންމެ ބާރު ބޮޑު އެއް އެއާޕޯޓަށް ވެގެން މިދަނީ. އެހެންކަމަށް ވުމާއެކީގަ އާ ޓާމިނަލާ އެކީގަ ޚިދުމަތް ދިނުމަށް ވެސް މި ލުއިފަސޭހަތަކެއް ލިބި ނުވަތަ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރެވިގެން ގޮސް އަވަހަށް ޚިދުމަތް ފޯރުކޮށްދެވިގެން ދާނެ ކަމަށް އަޅުމެން މި ގަބޫލު ކުރަނީ. މިތަނުގަ މި ހުރި ޗެކިން ކައުންޓަރުތަކާ އަދި އަމިއްލައަށް މި ޗެކިން ވެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސާފަ ވާއިރުގަ، ކުރިޔާ ޚިލާފަށް ހަމަގައިމުވެސް މި އަޅުގަނޑުމެންނަށް ޚިދުމަތްތައް އަވަހަށް ލިބޭނެ ކަމަށް އުއްމީދު މި ކުރެވެނީ މި ހުރި ވަސީލަތްތަކާ އެކީގަ. ކޮންމެއަކަސް ހަމަ ދިގު އިންތިޒާރަކަށް ފަހު އާ ޓާމިނަލް ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށް ނިންމާ، އޮޕަރޭޝަނަށް ގެނައުމަށްޓަކާ ހުޅުވުމުގެ ރަސްމިއްޔާތު ރޭ ބާއްވާފައިވާއިރު ހަމަ ވަރަށް ޚާއްޞަ ކަންތައްތަކެއް ރޭގެ ރަސްމިއްޔާތު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ. ފަހުގެ ތާރީހެއްގަ އަނެއްކާވެސް ހަމަ ރާއްޖޭގަ މިފަދަ ކުލަގަދަ ރަސްމިއްޔާތަކާ އެކީގަ ހަމަ ހުޅުވުނު ޚާއްޞަ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕަސެންޖާ ޓާމިނަލް ފާހަގަކުރެވިގެން މިދަނީ. ޚާއްޞަކޮށް ހަމަ ވަރަށް ގިނަ ބައެއްގެ ޝައުގުވެރިކަން ހުއްޓުނު އެއާޕޯޓް މީގެ އާ ޓާމިނަލް ހުޅުވުމަށްޓަކާ މި ބޭއްވި ހަރަކާތްތަކަށް. އެހެންނޫންތޯ؟ މި ރަސްމިއްޔާތުގެ ތެރެއިން ވަރަށް ކުލަގަދަ ރަސްމިއްޔާތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މިދިޔަ ގްރޭޓާ މާލޭގެ އެކި ސަރަހައްދުތަކުން ހަވާއެރުމުގެ ޚާއްޞަ ކަންތައްތަކެއް އަދި މީގެ އިތުރަށް ހަމަ ވަރަށް ފުރިހަމަ ޑްރޯން ޝޯއެއް އަޅުގަނޑުމެންނަށް ރޭގެ މި ރަސްމިއްޔާތުގެ ތެރެއިން ފެނިގެން ދިޔަ. ދެން ރޭގެ ރަސްމިއްޔާތުގަ މި ޓާމިނަލް ރަސްމީކޮށް ހުޅުވާދެއްވާފަ މިވަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރޭގެ ހަފްލާއަށް ބަލާލާއިރު، ރޭގެ ހަފްލާގައި އެމަނިކުފާނު ވަނީ ހަމަ މުހިއްމު ވާހަކަފުޅުތަކެއް ދައްކަވާފަ. އެހެންކަމުން މިހާ ހިސާބުން އަޅުގަނޑުމެން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕަސެންޖާ ޓާމިނަލް ހުޅުވުމުގެ ރަސްމިއްޔާތުގައި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާނަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މި ތާރީޚީ ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ޙަފްލާ ދުރާގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށްވެސް ތާރީޚީ ދުވަހެއް. މި ރެޔަކީ ވަރަށްވެސް ތާރީޚީ ރެޔެއް. މިއަދަކީ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަސް. މި އުފާވެރި މުނާސަބަތުގަ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މިނިވަން ދުވަހުގެ ތަހުނިޔާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އަރިސްކުރަން. އަދި މިރޭގެ މި އުފާވެރިކަމުގަ ބައިވެރިވާން ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އާދެ، ކާމިޔާބީއަކީ ވަރަށް ބުރަ މަސައްކަތުން ޙާޞިލްވާ އެއްޗެއް. ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން ޙާޞިލްވެގެންދާ އެއްޗެއް. މިރޭ އަޅުގަނޑުމެން މި އިޙްތިފާލް ކުރަނީ މިފަދަ ވަރަށް ބޮޑު ކަމެއްގެ ނިމުން ފާހަގަކުރުން. އަޅުގަނޑުމެންގެ ފަޚުރުވެރި އެއާޕޯޓުގެ ޓާމިނަލް ނިމި، އެތަން ހުޅުވުމުގެ އުފާވެރިކަން މިރޭ މި ފާހަގަކުރަނީ. އާދެ، އަޅުގަނޑު ވާހަކަ ކުރިއަށް ގެންދިޔުމުގެ ކުރިން، މިކަމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވި ބޭރުގެ ފަރާތްތަކަށް މުޚާޠަބްކޮށް އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާފަ ކުރިއަށް ދާނަން. The inauguration of the new terminal at Velana International Airport tonight marks a landmark achievement in the Maldives' development journey, a bold step forward in modernizing our gateway to the world. This transformative project has been made possible through the steadfast support of our international development partners, whose contribution have been instrumental in shaping this national asset. We are deeply grateful to the Saudi Fund for Development, the Kuwait Fund, the Abu Dhabi Fund for Development, and the OPEC Fund for their generous financial assistance. We are also deeply grateful to the respective leaders of the countries to which these funds belong to. Their support, extended through highly concessional loans, has enabled the construction of a state-of-the-art terminal that reflects our national ambition. The new terminal will not only enhance the travel experience for millions of passengers, but also catalyze economic growth by enabling the Maldives to meet the demands of a growing tourism sector. It is a symbol of what can be achieved through collaborative development and a shared commitment to progress. As we officially open the terminal tonight, we honor the trust and friendship of our partners who believed in this vision. Their contribution have laid the foundation for a more connected, resilient and prosperous Maldives. އާދެ، މިއަދުގެ މި އުފާވެރިކަން އަޅުމެން ފާހަގަކުރާއިރު، ހަމަ އަޅުގަނޑު އިސްކުރާނީ މި ގޮތަށް ޝުކުރުގެ ބަސްކޮޅެއް ހަމަ ފުރަތަމަވެސް ދަންނަވަން. މި ދެންނެވި ފަރާތްތަކުން އަޅުގަނޑުމެންގެ މި ޓާމިނަލް ހުޅުވުމަށްޓަކާ އެހީތެރިކަން ދެއްވި، ދިވެހި ސަރުކާރުގެ ބަޖެޓުން ކުރެވުނު ހޭދައިގެ އިތުރަށް ބޭނުންވި ހުރިހާ އެހީތެރިކަމެއް ދެއްވީ މި ދެންނެވި ހަތަރު ފަންޑުން. އާދެ، މީ ދެންމެގަ ރިޕޯޓުންނާ އަދި އެމްޑީގެ ވާހަކަފުޅުން ވެސް ފާހަގަވި ގޮތުގަ، ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ދުވަސް ހޭދަވި މަސައްކަތެއް. ވަރަށް ވެސް ގިނަ ފަރާތްތަކުގެ މިންނެތް ބުރަ މަސައްކަތް މީގަ ހިމެނޭ ކަމެއް. ދެ ސަރުކާރެއްގެ ބުރަ މަސައްކަތް މީގަ ހިމެނޭ. މިއަދާ ހަމަޔަށް، އަޅުގަނޑުމެންނާ ހަމަޔަށް މަސައްކަތް ހަވާލުވިއިރުގަ އެ ހިސާބަށް ގެނައުމުގަ. އެހެންވީމަ، އަޅުގަނޑު މިގޮތުން މިދެންނެވި ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް މި މަސައްކަތް ފެށިގެން އައީ ރައީސް ޔާމީންގެ ވެރިކަމުގަ ކަމުގަ ވާތީ އެމަނިކުފާނަށާ، ދެން އެއަށްފަހު ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވެރިކަމުގަ ކަމުގަ ވާތީ މި ދެ ރައީސުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑާ މަސައްކަތް އަޅުގަނޑުމެންގެ ސަރުކާރާ ހަވާލުވިއިރު އޮތް ހިސާބު އަޅުގަނޑު ތަކުރާރުކޮށް ތަފްސީލްކޮށެއް ނުދަންނަވާނަން، ވަރަށް ތަފްސީލްކޮށް ދެންމެ ބަޔާން ކުރެވިއްޖެ. އެ ހިސާބުން މިއަދާ ހަމަޔަށް މި ނިންމުމަށް މި ކުރެވުނު ހުރިހާ މަސައްކަތެއް ކުރުމުގަ ރެޔާ ދުވާލު ބުރަ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުން، ސަރުކާރުގެ ވަޒީރުންނަށް، ކުންފުނީގެ އެމްއޭސީއެލްގެ ހުރިހާ ވެރިންނަށް، ހުރިހާ މުވައްޒަފުން އެ ކުރެއްވި ބުރަ މަސައްކަތް ފާހަގަކޮށް، މި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި މަސައްކަތް މިހާ ބުރަކޮށް ހުރިހާ އެންމެން ގުޅިގެން ނުކުރި ނަމަ، އަދިވެސް އިތުރު ދޮޅު އަހަރެއްހާ ދުވަސް ދާނެކަން އެއީ އަޅުގަނޑުމެންނަށް އޭރުގަ ފެންނަން އޮތް ހަގީގަތް. 2027ގެ ފަހުކޮޅު ނިމޭ ހިސާބުގަ މަސައްކަތުގެ ސްޕީޑަށް އެކި ކަންކަން ހުރި. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު މިކަމުގަ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިއަދު މި ހުޅުވިގެން ދަނީ ވަރަށް ވެސް މުހިއްމު ދޮރާއްޓެއް. ފަޚުރުވެރި މިނިވަން ދުވަހު އަޅުގަނޑު މިތަން ހުޅުވަން ބޭނުންވީ ހަމަ ގަސްތުގަ ވަރަށް ޚާއްޞަ ސަބަބަކަށްޓަކާ. އެއީ އަޅުގަނޑުމެންގެ މިނިވަންކަން ދެމެހެއްޓުމުގަ އިޤްތިޞާދީ މިނިވަންކަމަކީ ވަރަށް ޚާއްޞަ ކަމަކަށް ވާތީ. އިޤްތިޞާދީ މިނިވަންކަމުގެ އެންމެ މުހިއްމު ތަނބަކީ މި އެއާޕޯޓް ކަމުގަ ވާތީ. މި އެއާޕޯޓުގެ އެންމެ މުހިއްމު ބިނާއަކީ މި ޓާމިނަލް ކަމުގަ ވާތީ. އެހެންވީމަ މިރޭ ހުޅުވަން ބޭނުންވީ. މިކަން މިރޭ ހުޅުވުމަށް، މިކަން ހާސިލް ކުރުމަށް އެހީތެރިވި އެންމެންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނަށް މިކަމުގެ އުފާފާގަތިކަން ހިތްހަމަޖެހުން ލިބިގެންދާނެ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފުޅާކޮށް ކުރިއަށް ގެންދިޔުމުގަ، ޚާއްޞަކޮށް ޓޫރިޒަމް ދާއިރާ، އަދިވެސް ޖުމްލަކޮށް މުޅި އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންގެ ރާއްޖެ ކުރިއެރުމުގަ އިރާދަކުރެއްވިއްޔާ މި ވެގެންދާނީ ވަރަށް މުހިއްމު މަސައްކަތަކަށް. ކުޑަ ވާހަކައެއް. ޢަޒުމް ކަނޑައަޅަންވީ ޤައުމު އިސްކުރުމުގަ. އަޅުގަނޑުމެންގެ މިފަދަ ކޮންމެ ހިނދުކޮޅެއްގަ، ވަގުތެއްގަ އަޅުގަނޑުމެން ގަބޫލުކުރަންވީ، ހަނދާނަށް ގެންނަންވީ، އަޅުގަނޑުމެންނަކީ އެއްބައެއްކަން، އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ދީނަކަށް ނިސްބަތްވާ، އެއް މާޒީއެއް އޮތް، އެއް ބައެއްވަންތަ ބައެއްކަން. މީ ދިވެހިން، ފަޚުރުވެރި ދިވެހިން، ފަޚުރުވެރި މާޒީއެއް އޮތް ދިވެހި ރާއްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމަކަށްވުރެ އިސްކުރަންވީ ޤައުމު. އަޅުގަނޑުމެންގެ އަމިއްލަ މަސްލަހަތަށް، އަޅުގަނޑުމެންގެ ޒާތީ ތަޢައްޞުބަށް، އަޅުގަނޑުމެންގެ ހުރި ކޮންމެ ކަމަކަށްވުރެ ވެސް އިސްވާންވީ ދިވެހި ޤައުމު. ދިވެހި ޤައުމު އިސްކޮށް، އެންމެން އެކަތިގަނޑަކަށްވެ، މި ޤައުމު ކުރިއެރުވުމުގަ، މި ޤައުމަށް ހެވާ ލާބަ ހޯދާދިނުމުގަ އަޅުގަނޑުމެން ކިޔަންވީ އެކެއްޗެއް. އެއް ލަވައެއް، އެއް ބަހަކުން، އެއް ރާގެއްގަ، އެއް ވާނެއްގަ ވާހަކަ ދައްކަންވީ. އޭރުން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނަށް މި ޤައުމަށް އެންމެ ހެޔޮ ކަންތައްތައް ކޮށްދެވޭނެ. އަންނަން އޮތް ޖީލްތަކަށް މި ޤައުމު އުފާ ފާގަތިކަމުގަ ވާސިލް ކޮށްދެވޭނެ. އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ބޮލުގަ އެޅިފައި ޒިންމާއެއް. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ މަސްއޫލިއްޔަތެއް އެއީ. އަޅުގަނޑުމެން އެކަކަށްވެސް ރެކިގެން ދުރަށް ނުދެވޭނެ ހަގީގަތެއް އެއީ. އެހެންވީމާ، މިއަދު އަޅުގަނޑުމެން އެންމެން އަޒުމް ކަނޑައަޅަންވީ، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ހުރި ކޮންމެ ކަމަކަށްވުރެ އިސްކުރަންވީ ދިވެހި ގައުމުކަން. އެންމެން އެކުގަ އަތުކުރި އޮޅާލައިގެން ކުރިއަށް ދިޔުމުގެ އަޒުމް ކަނޑައަޅަންވީ. މީ އަޅުގަނޑު ހަމައެކަނި މިރޭ ދަންނަވަން ބޭނުން ވާހަކައަކީ. އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގޮއްސިއްޔާ މިފަދަ އެތައް ތަރައްގީގެ ކަންކަމެއް އަޅުގަނޑުމެންނަށް ހާސިލްވާނެ. ބިނާތަކަށް އަދި މާނަވީ. އާދެ، އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ، މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑަޔަލިސިސް ޚިދުމަތް ފުޅާކުރުމުގެ ގޮތުން ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އޮރެންޖް ހިޔާގަ މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑަޔަލިސިސް ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި 30 އެނދުގެ ޔުނިޓެއް މިވަނީ ޤާއިމްކޮށްފަ. މީގެ ކުރިން ހަމަ ފާހަގަކޮށްލެވޭ، ޖުމްލަ 10 އެނދުގެ މި ޔުނިޓަކުން މިހާތަނަށް ޚިދުމަތް ދެމުން އައި. ޑަޔަލިސިސް ޚިދުމަތަކީ މި އެތައް ބަޔަކަށް ބޭނުންޖެހިފަވާ ޚިދުމަތަކަށް ވާއިރުގަ، މި ޚިދުމަތް ފަސޭހަކަމާއެކު ލިބުމަށް މި ވަރަށް ގިނަ ރައްޔިތުން އެދެމުން އަންނަނީ. އެގޮތުން މިހާރު މި ޖާގައިގެ ދަތިކަމުގެ ސަބަބުން އެތައް މި ގޮންޖެހުންތަކެއް ދިމާވާ ކަމަށް މި ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކުން ދަނީ މި ފާހަގަކުރަމުން. މި ޑަޔަލިސިސްގެ ޚިދުމަތަކީ މި ކިޑްނީ ފެއިލްވެފަވާ މި ބަލި މީހުންނަށް ކޮށްލެވޭ ގޮތުން ދާއިމީ ގޮތަށް ދެމުން އަންނަ މި ޚިދުމަތް މި ފަސޭހަކަމާއެކު ލިބުމަކީ ހަމަ ވަރަށް ގިނަ ރައްޔިތުން އެދެމުން އަންނަ ކަމެއް. މި މިހާތަނަށް މި ޚިދުމަތް ދިނުމުގަ ހުރި ގޮންޖެހުންތަކަށް މިއަދު މި ހުޅުވިގެންދާ ސެންޓަރުގެ ސަބަބުން ވަރަށް ގިނަ ލުއިތަކެއް ލިބިގެންދާނެ ކަމަށް ހަމަ މި ސަރުކާރުން ގަބޫލުކުރައްވާ ގޮތުން މި ސެންޓަރަކީ މި 30 އެނދުގެ ސެންޓަރެއް. މި ހުޅުމާލެ ހޮސްޕިޓަލަށް ބަލާކަމުގަ ވާނަމަ، ހުޅުމާލެ ހޮސްޕިޓަލު މިހާތަނަށް ޚިދުމަތް ދެމުން އައީ 10 އެނދުގެ މި ޑަޔަލިސިސް ޔުނިޓަކުން. 80އަށްވުރެ ގިނަ މި ބަލި މީހުންނަށް ހުޅުމާލެ ހޮސްޕިޓަލުން އަންނަނީ ޑަޔަލިސިސްގެ ޚިދުމަތް ފޯރުކޮށްދެމުން. އެހެންކަމުން މީގެ ސަބަބުން ހަމަ ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިވާ ކަމަށް ހުޅުމާލެ ހޮސްޕިޓަލުން ވެސް މީގެ ކުރިން މިވަނީ ފާހަގަކުރައްވާފަ. މިކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން މި 30 އެނދު މި ޚިދުމަތަށް އިތުރުކުރުމަށްޓަކާ އަމިއްލަ ދެ ކުންފުންޏަކާ ހަވާލުކުރީ މިއަހަރުގެ ފެބްރުއަރީ މަހުގަކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ޚިދުމަތް ހޯދުމަށްޓަކާ ވަރަށް ގިނަ ފަރާތްތަކުން މަޑުކުރަން ޖެހޭކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުން، އެހެން ނަމަވެސް މިހާރު ހަމަ މި ހުޅުވިގެން ދާ މި ޚިދުމަތާއެކުގަ ނޫނީ ހަމަ މި ޑަޔަލިސިސް ސެންޓަރާއެކުގަ ގިނަ ފަރާތްތަކަށް އެ ޚިދުމަތް ހޯދުމުގަ ލުއިތަކެއް ލިބިގެން އަދި އަވަހަށް ޚިދުމަތް ލިބިގެން ދާނެ ގޮތްތައް ވެސް ހަމަ މި ހުޅުވިގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. މި ހުޅުމާލެ ހޮސްޕިޓަލަށް މި އިތުރު ކުރެވޭ 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރަކީ މި ހުޅުމާލޭގެ މި ހޮސްޕިޓަލްގެ ޚިދުމަތްތައް އިތުރު ކުރުމަށްޓަކާ ނޫނީ ފުޅާ ކުރުމަށްޓަކާ ވެސް ލިބިގެންދާ ވަރަށް ބޮޑު ފުރުސަތެއް ކަމަށް ފާހަގަކޮށްލެވޭ. ހުޅުމާލޭގެ އާބާދީއަކީ މިހާރު ހަމަ ބޮޑުވަމުން އަންނަ އާބާދީއެއް ކަމަށް ވާއިރުގަ، ހުޅުމާލެއިން ސިއްހީ ފަރުވާޔާ އަދި އެހެނިހެން ފަރުވާ، އެހެނިހެން ޚިދުމަތްތައް ވެސް މި ލިބޭނެ އިންތިޒާމްތައް، ފަސޭހައިން ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް މި ސަރުކާރުގެ ވަރަށް ބޮޑު މި ސިޔާސަތެއް ކަމަށް ފާހަގަކޮށްލެވޭ. މިވަގުތު ހަމަ މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑަޔަލިސިސް ޚިދުމަތް ފުޅާ ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވެސް މި ހާޒިރުވެވަޑައިގެންފަ ވާއިރުގަ، ދައުލަތުގެ ވަޒީރުން ވެސް މި ވަނީ ހަމަ މި ސަރަހައްދަށް ވަޑައިގެންފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަމަ މި ހޯލަށް ވަޑައިގެންނެވުމާ އެކުގަ، އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވެސް ވަގުތުން ގެނެސްދެމުން ދާނަން. އެގޮތަށް ހަމަ މި ސެންޓަރަކީ ހަމަ މި 30 އެނދުގެ މި ޑަޔަލިސިސް މި ސެންޓަރެއް. އެގޮތުން 30 އެނދު މި ޚިދުމަތަށް އިތުރު ކުރެވުމުގެ ސަބަބުން ޑަޔަލިސިސްގެ ފަރުވާ ހޯދާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ލުއިތަކެއް ލިބިގެން ދާނެ ކަމަށް މި ހުޅުމާލެ ހޮސްޕިޓަލް އަދި ޑަޔަލިސިސްގެ ޚިދުމަތް ހޯދާ ފަރާތްތަކުން ވެސް ދަނީ ބުނަމުން. މި ޚިދުމަތް ހޯދާ ފަރާތްތަކުން ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މި އެދެމުން އައި ކަމެއްކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން މިހާތަނަށް ހުޅުމާލެ ހޮސްޕިޓަލުން ޚިދުމަތް ދެމުން އައީ އެންމެ 10 އެނދުގެ މި ޔުނިޓަކުން. މީގެ ސަބަބުން 80އަށްވުރެ ގިނަ މި ބަލި މީހުންނަށް ހުޅުމާލެ ހޮސްޕިޓަލުން މި ޑަޔަލިސިސްގެ ފަރުވާ ދެމުން އަންނައިރުގަ މި އެންމެ 10 އެނދު ހުރުމުގެ ސަބަބުން ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިވެ، ޚިދުމަތް ދިނުމުގަ ލަސްތަކެއް މި ކުރިމަތިވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެން ނަމަވެސް މިއަދު މި ހުޅުވިގެންދާ ޑަޔަލިސިސް މި ސެންޓަރާ އެކުގަ އެ ކަންތައްތަކަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ. މި ސެންޓަރު ހުޅުވިގެން މިދަނީ ހުޅުމާލޭގެ އޮރެންޖް ހިޔާގެ ފުރަތަމަ ފަންގިފިލާގަ. މި ބިލްޑިންއަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މިހާރު ހަމަ ތަފާތު އެކި ޚިދުމަތްތައް ދިނުމަށްޓަކާ ބޭނުންކުރަމުން އަންނަ މި ބިލްޑިންއެއްކަން. އެގޮތުން މި ބްލަޑް ސަރވިސަސް ވެސް ވަރަށް ފަހުން ވަނީ މި ބިލްޑިންގަ ހުޅުވިގެން ގޮސްފަ. އޮރެންޖް ހިޔާގަ މި ހުޅުވިގެން ދާ މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ މި 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރު ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މިވަގުތު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާއެކު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ޚިދުމަތް ފެށިގެން ދާނެ. އެހެންކަމުން އަޅުގަނޑު މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك، من ذنبك وما تأخر ويتم نعمته عليك. ويتم نعمته عليك ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين، في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ދައުލަތުގެ ވަޒީރުން، މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލް އިބްރާހީމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، ސަރުކާރުގެ އިސްވެރިން އަދި ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ހުޅުމާލެ ހޮސްޕިޓަލާ ގްރޭޓާ މާލެ ސަރަހައްދުގައި ދިރިއުޅޭ އެންމެހާ ރައްޔިތުންނަށް ނުހަނު ބޮޑު އުފަލަކާ ހިތްހަމަޖެހުމެއް ލިބިގެންދާނެ ދުވަހެއް. 10 އެނދުގެ ޑަޔަލިސިސް ޔުނިޓްގެ ހިދުމަތް ހަރުދަނާކޮށް، އެންމެ ޒަމާނީ ވަސީލަތްތަކާ މިފަދަ ހިދުމަތެއް ދިނުމަށް ކަނޑައެޅިފައިވާ ސިއްހީ މިންގަނޑުތައް އެންމެ ފުރިހަމައަށް ތަންފީޒުކުރުމުގެ އިތުރުން، މި ހިދުމަތް ބޭނުންވެފައިވާ އެތައް ދިވެހި ރައްޔިތުންނެއް މި ހިދުމަތަށް އެދި ގިނަ ދުވަސްތަކެއް މަޑުކުރަން ޖެހުމާ، ޑަޔަލިސިސްގެ ހިދުމަތް ހޯދުމަށް އުފުލަމުންދާ ތަކުލީފްތަކަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯދާދިނުމަށް ފެށުނު މި މަޝްރޫޢު ނިމި، މި އިމާރާތުގައި 30 އެނދުގެ ފުރިހަމަ ޑަޔަލިސިސް ސެންޓަރ ރަސްމީކޮށް ހުޅުވިގެންދާ އުފާވެރި ދުވަސް. އެބޭފުޅާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންދެއްވި ކަމީ މި ޙަފްލާއަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެންދާ ކަމެއްކަން ޔަގީން. އެހެންކަމުން، މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ސީނިއާ ރެޖިސްޓަރޑް ނާސް ޒިޔާދާ ޙުސެން. ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތް ތިޔަ ބޭފުޅުންނަށް ދަންނަވާލަދޭނީ އަޅުގަނޑު ރެޖިސްޓަރޑް ނާސް ޝަޒީމާ ޢަލީ. ކުރިއަށް ދެން އޮތީ މަރުޙަބާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލް އިބްރާހީމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، ސީއީއޯ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، އަޅުމެންގެ ޞިއްޙަތާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ލޮބުވެތި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އިއްޔެއަކީ އަޅުމެންގެ ފަޚުރުވެރި މިނިވަންދުވަސް ކަމުގަ ވާތީ، 60 ވަނަ މިނިވަންދުވަހުގެ މުނާސަބަތުގަ އަޅުމެންގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ ދިވެހި ރައްޔިތުންނަށް ދުވަހުގެ ތަހުނިޔާއާ މުބާރަކްބާދީ ދަންނަވަން. އަދި މިއަދު މި ހުޅުވިގެން މިދާ ހުޅުމާލޭގެ ޑަޔަލިސިސް ސެންޓަރަކީ، ހުޅުމާލޭގެ ހޮސްޕިޓަލުގަ މިހާރު ދެމުންގެންދާ ޑަޔަލިސިސްގެ ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ އަޅުމެން މިދިޔަ އަހަރު ފެށި މަޝްރޫއެއް. މި އަހަރުގެ ފެބްރުއަރީ ހަތާގަ އަމަލީ މަސައްކަތް ފެށި، ހަގީގަތަކަށް ހެދިގެން މިއަދު ހުޅުވިގެން މިދާ 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރ. ދަންނަވާލަން ބޭނުންވާ އެއްކަމަކީ، ރޭގަ ރައީސް އެއާޕޯޓް ޓާމިނަލް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ވިދާޅުވި ފަދައިން، ގައުމު ތަރައްގީ ކުރުމުގަ އަދި މިނިވަންކަން ގާއިމް ކުރުމުގަ އިޤްތިޞާދީ މިނިވަންކަމުގެ އިތުރުން ޞިއްޙީ މިނިވަންކަން ވެސް އަޅުމެން ހޯދަން އަޅުމެން މިތިބީ ތައްޔާރަށް މަނިކުފާނާއެކީގަ މަސައްކަތް ކުރުމަށޭ. އާދެ، ފާއިތުވެދިޔަ 20 އަހަރު ދުވަހު ތެރޭގަ ހުޅުމާލެ ހޮސްޕިޓަލްގަ 2012 ވަނަ އަހަރުގަ ފުރަތަމަ ފަހަރަށް ޑަޔަލިސިސްގެ ހިދުމަތް ދޭން ފެށުނު. މި ހިދުމަތް ދޭން ފެށުނީ ޖުމްލަ ހަތަރު އެނދުގެ ޑަޔަލިސިސް ސެންޓަރަކުން، ޑަޔަލިސިސް ޔުނިޓެއް ދެން އަޅުގަނޑު ދަންނަވާނީ. އަދި ހަމަ އެއާއެކީގަ ހުޅުމާލޭގެ އާބާދީ ދުވަހެއް ދުވަހަށް އިތުރަމުންދާ މިންވަރަށް ބަލާއިރު، އެއާ ގާތަށްވެސް އިތުރު ނުކުރެވި، 2019 ނުވަތަ 2020 ވަނަ އަހަރު އިތުރު ހަތަރު ހަ އެނދު އިތުރުވެ، ޖުމްލަ 10 އެނދު މިއަދާ ހަމަޔަށްވެސް ޑަޔަލިސިސްގެ ޚިދުމަތް ފޯރުކޮށްދެމުން ދިޔައީ. އަޅުގަނޑުމެން ހުޅުމާލެ ހޮސްޕިޓަލް އަދި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްތަކާ ހަވާލުވި ފަހުން، ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި އަބަދުވެސް ދެއްވަމުން ގެންދަވާ އިރުޝާދަކީ، ރައްޔިތުންނަށް ދިމާވެފަ ހުރި ދަތިތަކަށް ހައްލު ހޯދަން މަސައްކަތް ކޮށްދިނުމަށް. އެގޮތުން އަޅުގަނޑުމެން ދެދަންފަޅިއަށް ފޯރުކޮށްދެމުން ދިޔަ ޑަޔަލިސިސް ހިދުމަތް ތިން ދަންފަޅިއަށް ބަދަލުކޮށް، އަޅުމެން ރައްޔިތުންނަށް އެ ހިދުމަތް ފުޅާކުރެވޭތޯ މަސައްކަތް ކުރިން. ނަމަވެސް، ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ކިއުގަ މަޑުކުރައްވަން ޖެހިވަޑައި ތިއްބަވާކަން ފާހަގަކުރެވޭ. ދަންނަވާލަން އޮތީ ޑަޔަލިސިސް ހިދުމަތަކީ ދިވެހި ރައްޔިތުންނަށް ޗޮއިސްއެއް ނޫން، އޮޕްޝަނެއް ނޫން. އެބޭފުޅުން ކޮންމެހެން ކުރަން ޖެހޭ މަސައްކަތެއް ނޫނީ ކުރަން ޖެހޭ، ހޯދަން ޖެހޭ ހިދުމަތެއް ޑަޔަލިސިސް ހިދުމަތަކީ. އެ ކިޑްނީ ފެއިލްވެ ތިބި ބޭފުޅުން ކަމުގަ ވާތީ. މިބޭފުޅުން ހަފްތާއަކު ތިން ދުވަހު، ކޮންމެ ދުވަހަކު 4 ގަޑިއިރު މިތަނުގަ ހޭދަކުރަން ޖެހޭ މި ހިދުމަތް ހޯދުމަށްޓަކާ. ވީމާ، ތިން ދަންފަޅިއަށް އަޅުގަނޑުމެން މި ހިދުމަތް ފޯރުކޮށްދެމުން ގެންދިޔައިރު، ރޭގަނޑު ދަންވަރު އަދި ހާއްސަކޮށް އިސް ރަށްވެހިން މި ހާލަތުގަ މި ތަކުލީފުގަ އުޅެން ޖެހުމަކީ އަޅުގަނޑުމެންނަށް އެހާ ފަސޭހަ ކަމަކަށް ނުވި. އެގޮތުން ރައީސްގެ ލަފަޔާ އިރުޝާދާ އަދި މަޝްވަރާގެ ތެރެއިން އަޅުގަނޑުމެން ނިންމީ ހުޅުމާލޭގެ މި އޮރެންޖް ހިޔާ ބިލްޑިންގަ 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރެއް ގާއިމް ކުރަން. އެގޮތުން އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ މިއަދު މި ހުޅުވިގެން މިދާ ޑަޔަލިސިސް ސެންޓަރަކީ 30 އެނދަށް އަޅުމެންގެ ހިދުމަތް ފުޅާ ކުރެވި، އަދި ހަމަ އެއާއެކީގަ ޒަމާނީ ފެންވަރަށް، އިމަޖެންސީ ހާލަތެއް ދިމާވެއްޖެނަމަ، ކްރިޓިކަލް ހާލަތެއް ދިމާވެއްޖެނަމަ، އިތުރު ދެ އެނދަކާ އެކީގަ އަދި އައިސޮލޭޝަން ވެސް ގާއިމް ކުރެވިގެން، އައިސޮލޭޝަން ހިދުމަތް، މާނައަކީ އައިސޮލޭޝަން، އިންފެކްޝަސް ޑިޒީޒަސް ކަންތަކުގަ ބޭފުޅަކު އައިސޮލޭޓް ކުރަން ޖެހިއްޖެ ނަމަ، އައިސޮލޭޓް ވެސް ކުރެވޭ ގޮތަށް ގާއިމް ކުރެވިފަ ހުރި ޑަޔަލިސިސް ސެންޓަރެއް. އިނގޭތޯ؟ އަޅު ދަންނަވާލަން ބޭނުންވޭ، މި ގާއިމް ކުރެވުނު ޑަޔަލިސިސް ސެންޓަރުގަ އިރާދަކުރެއްވީތީ ދެތަންފަޅިން އަޅުމެން މި ހިދުމަތް ފޯރުކޮށްދިނަސް، ދުވާލެއްގެ މައްޗަށް 150އެއްހާ ބޭފުޅުންނަށް އަޅުގަނޑަށް މި ހިދުމަތް ފޯރުކޮށްދެވޭނެ. އުފަލާއެކީގަ ދަންނަވާލަން ބޭނުންވޭ، މިއަދުން ފެށިގެން ހުޅުމާލޭގަ އަދި މާލެ ސިޓީގަ ޑަޔަލިސިސް ހިދުމަތް ބޭނުންވެގެން ކިއުގަ ޖެހެން އެއްވެސް ބޭފުޅަކަށް މަޑުކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ މިކަމަށްޓަކާ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުމެންގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ އަދި ދިވެހި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އާދެ، މި ޑަޔަލިސިސް ސެންޓަރ އަޅުމެންނަށް ގާއިމް ކޮށްދެއްވުމުގަ އަޅުމެންނާ އެކީގަ އަޅުމެން މި ބީލަމަށް ހުށަހަޅާ ތިން ފަރާތަކުން ކުރިމަތިލާފަ އަދި އޭގެ ތެރެއިން ޝޯޓް ލިސްޓް ކުރެވޭ ދެ ފަރާތަކުން ގުޅިގެން މި ޑަޔަލިސިސް ސެންޓަރ އަޅުމެންނަށް ގާއިމް ކޮށްދީފަ މި ވަނީ. އެގޮތުން އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ، މެޑްޓެކް މޯލްޑިވްސްގެ ޗެއާމަން އަޙްމަދު ހައިކަލް އަދި މެޑިކޮމް ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝިބާޒް މޫސާއަށް. މިބޭފުޅުންގެ ދީލަތި އެހީކަމުގަ މި ސެންޓަރ ގާއިމް ކުރެވި، އަޅުމެންނަށް މިއަދު މި ހިދުމަތް ދޭން މި ފެށުނީ. އެހެންވީމަ އަޅުމެންގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ އަދި ސަރުކާރު ނަމުގަ މިބޭފުޅުންނަށް ޝުކުރު ދަންނަވާލަން. އަޅުގަނޑުމެންގެ މި ޑަޔަލިސިސް ސެންޓަރ ގާއިމް ކުރުމުގަ މިނިސްޓްރީ ދެއްވި އިރުޝާދާ ލަފަޔާ، މިނިސްޓަރގެ އެހީތެރިކަން ފާހަގަކޮށް، މިނިސްޓަރަށާ އަދި މި ފުރުސަތުގަ އަޅުގަނޑުމެންނަށް މި ފައިނޭންސްގެ ކަންކަން ހަމަޖައްސާދެއްވުމުގަ މާލީ ވުޒާރާގެ ވަޒީރަށް ވެސް ހަމަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ، މިފަދަ ޚިދުމަތެއް މިހާ ކުރު މުއްދަތެއްގަ އަޅުގަނޑުމެންނަށް ގާއިމް މި ކުރެވުނީ އަޅުގަނޑުމެންގެ ހީވާގި މުވައްޒަފުންގެ ވެސް އެހީތެރިކަމާ، އެބޭފުޅުން މިކަން ކުރަން ބޭނުންވެފަ ހުރިލެއް ބޮޑުކަމުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް ޖުމްލަ 6 މަސް ދުވަސް ތެރޭގަ މުޅި އިމާރާތުގެ ބޮޑު ސަރަހައްދެއްގަ އިންޓީރިއާ މަސައްކަތްތައް ނިންމާ، ޒަމާނީ ފެންވަރަށް މި މެޝިންތައް ގާއިމް ކުރެވި، މި ހުރިހާ ޚިދުމަތެއް އަޅުގަނޑުމެންނަށް މިއަދު ފެށުނީ އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ވަރަށް މިންނެތް ބުރަ މަސައްކަތުގެ ސަބަބުން. އެހެންވީމަ، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަދި އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ނަމުގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ލޮބުވެތި މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ކުރިއަށް އަދި އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ އެބަހުރި މަސައްކަތްތަކެއް ރާވާފަ، އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މި ބިލްޑިންގ މިހާރު ނިންމާފަ މިވަނީ އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލުން މި ދޭ މެންޓަލް ޚިދުމަތްވެސް ފުޅާކުރުމަށްޓަކާ، މިތަނުގަ އިންޕޭޝަންޓް އަދި އައުޓްޕޭޝަންޓް ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ މަރުކަޒެއް ގާއިމް ކުރަން. ހަމަ އެއާއެކީގަ ހުޅުމާލެ ހޮސްޕިޓަލުގެ 28 އެނދުގެ ވޯޑުގެ ޕްރޮޖެކްޓް ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ނިންމާނަން. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ އިތުރަށް މާތް ﷲ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ މި ހޮސްޕިޓަލަށް އަދި ރައްޔިތުންނަށް ދޭ ޚިދުމަތުގަ ފަސޭހަކަމާ ހެޔޮގޮތްތައް މިންވަރު ކުރެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ތިޔަ ހިއްސާކުރެއްވި އަގުހުރި ބަސްކޮޅުތަކުން އާވެގެން ދިޔަ އުއްމީދާއެކު ހުޅުމާލެ ހޮސްޕިޓަލުން ހިދުމަތް ހޯއްދަވާ އެންމެހާ ފަރާތްތަކުގެ ނަމުގަ އަދި މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯގެ ޓީމްގެ ނަމުގަ ސީއީއޯއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ސީއީއޯ. ދެން އޮންނާނީ ހުޅުވިގެން މިދާ 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ އޯޑިއޯ ވީޑިއޯ ޕްރެޒެންޓޭޝަން. މިއަދު ހުޅުވިގެން މިދިޔަ ހުޅުމާލެ ޑަޔަލިސިސް ސެންޓަރަކީ ގުރުދާގެ ބަލިތަކަށް ފަރުވާ ހޯދަމުންދާ އެތައް ބަޔަކަށް އުއްމީދާ ހިތްހަމަޖެހުން ގެނުވައިދޭނެ ތަނެއް. ޑަޔަލިސިސް ޚިދުމަތަށް ބޭނުންވާ ފަރާތްތަކަށް އެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ހުޅުމާލެ ހޮސްޕިޓަލްގަ އިއްޔެއާ ހަމަޔަށް ޚިދުމަތް ފޯރުކޮށްދެމުންދިޔަ 10 އެނދުގެ ޑަޔަލިސިސް ޔުނިޓްގެ ޚިދުމަތް ހަރުދަނާކޮށް، އެންމެ ޒަމާނީ ވަސީލަތްތަކާ މިފަދަ ޚިދުމަތެއް ދިނުމަށް ކަނޑައެޅިފައިވާ ސިއްހީ މިންގަނޑުތައް އެންމެ ފުރިހަމަޔަށް ތަންފީޒުކުރުމުގެ އިތުރަށް، މި ޚިދުމަތް ބޭނުންވެފައިވާ އެތައް ދިވެހި ރައްޔިތުންނެއް ޚިދުމަތަށް އެދި ގިނަ ދުވަސްތަކެއް މަޑުކުރަން ޖެހުމާ، ޑަޔަލިސިސްގެ ޚިދުމަތް ހޯދުމަށް އުފުލަމުންދާ ތަކްލީފްތަކަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯދައިދިނުމަށް ފެށި މި މަޝްރޫޢު ނިމިގެން މިދިޔައީ އޮރެންޖު ހިޔާ އިމާރާތުގަ 30 އެނދުގެ ފުރިހަމަ ޑަޔަލިސިސް ސެންޓަރެއް ގާއިމް ކުރެވިގެން. ޑަޔަލިސިސް ޚިދުމަތަށް އޮތް ބޭނުންތެރިކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތުގަ ހުރި ވަސީލަތްތައް މަދުކަމާއެކު ޑަޔަލިސިސް ހަދަން ބޭނުންވާ ފަރާތްތަކަށް އެކަށީގެންވާ ވަގުތު ނުދެވި އަދި ބައެއްފަހަރު ޚިދުމަތް ލިބުން ލަސްވުމުގެ ސަބަބުން މިފަދަ ފަރާތްތަކަށް ބޭނުންވާ ސިއްހީ ޚިދުމަތް އެންމެ އެކަށީގެންވާ ގޮތުގަ ފޯރުކޮށްދިނުމަށް ގިނަ ގޮންޖެހުންތަކަކާ ދަތިތަކަކާ ކުރިމަތިލާން ޖެހިގެން ދިޔަ. ކިޑްނީ ފެއިލްވެފައިވާ ބަލިމީހުންނަށް ޑަޔަލިސިސް ހެދުމަކީ އިޚްތިޔާރީ ކަމެއް ނޫން. މި ބައްޔަކީ ދާއިމީ ގޮތެއްގަ ދޭންޖެހޭ ފަރުވާޔަކަށް ވެފަ، މި ބަލި ތަޙައްމަލް ކުރަމުންދާ ފަރާތްތަކަށް ގަވާއިދުން ޚިދުމަތް ނުލިބިއްޖެނަމަ، އިތުރު ސިއްހީ މައްސަލަތަކަކާ ކުރިމަތިލާން ޖެހޭ ބައްޔެއް. މިފަދަ ބަލިމީހުންނަކީ އޯގާތެރިކަމާ އަޅާލުމުގެ އިތުރަށް، ހިތްހަމަޖެހުމާ އުއްމީދު ބޭނުންވާ ފަރާތްތަކެއް. ހުޅުމާލޭ ޑަޔަލިސިސް ސެންޓަރަކީ މި ބަލި ތަޙައްމަލް ކުރަމުން ގެންދާ ފަރާތްތަކަށް ދެވޭނެ އޯގާތެރި ޖަވާބެއް. މި ސެންޓަރުން ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް ވަށާޖެހޭ ޚިދުމަތްތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ، މަލްޓި ޑިސިޕްލިނަރީ ޓީމެއް ޒަމާނީ ވަސީލަތްތަކާއެކު އެކުލަވާލެވި، އެންމެ ފުރިހަމައަށް ފަރުވާގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާ ތަމްރީނުތައް ފޯރުކޮށްދެވި، އަދި ޤަވާއިދުން މުވައްޒަފުން ތަމްރީން ޕްރޮގްރާމްތައް ހިންގުމަށް ވަނީ ހަމަޖެހިފަ. މި ޓީމްގަ ނެފްރޮލޮޖިސްޓުންނާ، މެޑިކަލް އޮފިސަރުންނާ، ޑަޔަލިސިސްގެ ފަރުވާތައް ފޯރުކޮށްދިނުމަށް ތަމްރީން ދެވިފައިވާ ނަރުހުން ގުޅިގެން މަސައްކަތްކުރުމުން، ބަލިމީހާ މޮނިޓާ ކުރުމާ، ކުއްލި ހާލަތްތަކަށް ތައްޔާރުވުމާ، ފޯރުކޮށްދެވޭ ފަރުވާގެ ފެންވަރު ވަރަށް ބޮޑުތަން ރަނގަޅު ކުރެވިގެންދާނެ. ހުޅުމާލެ ޑަޔަލިސިސް ސެންޓަރު ގާއިމްކުރުމަކީ ދިވެހިރާއްޖޭގެ ސިއްހީ ދަތުރުގަ ހާސިލްކުރެވުނު މުހިއްމު ކާމިޔާބީއެއް. މި ސެންޓަރުން ބަލިމީހުންނަށް ފޯރުކޮށްދެވޭ ފަރުވާގެ ފެންވަރު ރަނގަޅުކޮށް، ކިޑްނީގެ ބަލިތަކަށް ފަރުވާދިނުމުގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ޒަމާނީ އަދި ތަހްޒީބު މުޖުތަމަޢުތަކުގަ ބޭނުންކުރާ ބައިނަލްއަގްވާމީ އެންމެ ފުރިހަމަ ޕޭޝަންޓް ސެންޓްރިކް އަދި ކޮލިޓީ އެންޑް ސޭފްޓީ މޮޑެލްތަކުގެ ޒަރީއާއިން ފަރުވާގެ ނިޒާމްތައް އެކުލަވާލެވި ޚިދުމަތްތައް ފޯރުކޮށްދެވިގެންދާނެ. މި މަޝްރޫޢުގެ ސަބަބުން ހުޅުމާލެ ހޮސްޕިޓަލަކީ ރީނަލް ކެއާގެ ރޮނގުން ކުރިއަރާފާ ހޮސްޕިޓަލަކަށް ވެގެންދާނެކަން ޔަޤީން. އަދި ޔުނައިޓެޑް ނޭޝަންސްގެ ދެމެހެއްޓެނިވި ތަރައްޤީގެ ލަނޑުދަނޑިތަކުގެ ދަށުން ހަމަހަމަ އަދި ފެންވަރު ރަނގަޅު ސިއްހީ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ ބޮޑެތި ލަނޑުދަނޑިތަކެއް މިކަމުން ބާރުލިބި އެކަންކަން ހާސިލް ކުރެވިގެންދާނެ. ހުޅުމާލެ ހޮސްޕިޓަލްގެ އަމާޒަކީ ހޮސްޕިޓަލްތައް ގްރޭޑް ކުރުމަށް އެކުލަވާލެވިފައިވާ ޤައުމީ ސިއްހީ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޚިދުމަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ރަނގަޅު ފެންވަރުގަ ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުން. ސިއްހީ ފަރުވާގެ ނިޒާމްތައް ޒަމާނީކޮށް އެނދުގެ އަދަދު އިތުރުކުރުމުގެ މި މަސައްކަތް ހުޅުމާލެ ހޮސްޕިޓަލްގަ ވަރަށް ހަލުވި ސްޕީޑުގަ މި ފުރިހަމަ ކުރެވުނީ ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް ދެއްވި ސަމާލުކަމުގެ ބޮޑުކަމުން. މިއީ ރައްޔިތުންގެ ދުޅަހެޔޮކަމާ ފެންވަރު ރަނގަޅު ސިއްހީ ފަރުވާ ފަހިކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިސްކަމުގެ އުޖާލާ ހެއްކެއްކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. މި ފުރުސަތުގަ މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ، ޚާއްޞަކޮށް ހުޅުމާލެ ހޮސްޕިޓަލްގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިފެހެއްޓުމެއްނެތި އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޤައުމީ ސިއްހީ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށްޓަކާ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ހީވާގި މުވައްޒަފުން ކުރަމުންދާ ބުރަ މަސައްކަތް ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ރައްޔިތުންގެ ހެވާ ލާބަޔަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަވާ މަސައްކަތްޕުޅުން އިތުރު ކާމިޔާބީ ދެއްވާށި. ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ޚިދުމަތްތައް ކުރިއަރުވަން ސަރުކާރުން ރައްޔިތުންނާ ގުޅިގެން މިކުރާ މަސައްކަތަށް އިތުރު ހަލުވިކަން ދެއްވާށި. ދިވެހިރާއްޖެއަށް ފާގަތި ދުވަސްތަކެއް މާތް ﷲ މިންވަރު ކުރައްވާށި. އާމީން. ކުރިއަށް ދެން އޮތީ މި ހަފްލާ އެކަމަކަށް ހާއްސަވެގެންދާ 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަސްމީކޮށް ހުޅުވާދެއްވާ ބައްލަވާލެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގައި ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލް އިބްރާހީމް ޢަބްދުއްރައްޒާޤް ޙަލީމް އަދި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑެޕިއުޓީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލާ ސަމާހާ އިބްރާހީމް ޑަޔަލިސިސް ސެންޓަރަށް ވަޑައިގެންދެއްވުން އެދެން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ މި އޮރެންޖް ހިޔާގަ މި ގާއިމްކުރެވިގެން ދިޔަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑަޔަލިސިސް ޚިދުމަތުގެ މި ޑަޔަލިސިސް ސެންޓަރު ހުޅުވުމުގެ ރަސްމިއްޔާތު. ހަމަ ކުޑައިރުކޮޅެއް ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސެންޓަރު ހުޅުއްވާ ދެއްވާނެ. މި ސެންޓަރަކީ މި 30 އެނދުގެ މިހާރު ހަމަ މި ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ސެންޓަރު ހުޅުވުމަށްޓަކާ މި ފޮތިގަނޑު ކަހާލުމުގެ މަންޒަރު. ހަމަ މި ސެންޓަރަކީ މި 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރަކަށް ވާއިރުގަ، މީގެ ކުރިން ހުޅުމާލެ ހޮސްޕިޓަލްގަ ޚިދުމަތް ދެމުން އައީ އެންމެ 10 އެނދުގެ މި ޔުނިޓެއްގަކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ ސަބަބުން ހަމަ މި ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިވާކަން މި ހުޅުމާލެ ހޮސްޕިޓަލުން ވެސް ފާހަގަކުރައްވާ. މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ ވެސް ވިދާޅުވެފައިވަނީ މިހާރު މި ހުޅުވިގެން މިދިޔަ ޑަޔަލިސިސް ސެންޓަރާއެކުގަ ވަރަށް ގިނަ މި ލުއިތަކެއް ލިބިގެން ދާނެ ކަމަށް. ދެންމެ ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑަޔަލިސިސް ސެންޓަރު ހުޅުވާ ދެއްވި މަންޒަރު. މި ޑަޔަލިސިސް ސެންޓަރ ގާއިމްކޮށްފަ މިވަނީ ހުޅުމާލޭގެ އޮރެންޖް ހިޔާގެ ފުރަތަމަ މި ފަންގިފިލާގަ. ދެން މިހާރު ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވީ މި ސެންޓަރ ބައްލަވާލެއްވުމަށް. މި ސެންޓަރުގެ ޚިދުމަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވަމުން ގެންދަވާނެ. މި ޚިދުމަތަށް ބަލާއިރުގަ މި ޑަޔަލިސިސް ޚިދުމަތަކީ މި ރާއްޖޭގެ މި ކިޑްނީ ބައްޔަށް ފަރުވާ ހޯދަމުން ދާ ފަރާތްތަކަށް ވަރަށް މުހިއްމު ޚިދުމަތެއް. އެހެންކަމުން މީ ދާއިމަށް މި ހޯދަންޖެހޭ ޚިދުމަތަކަށް ވާއިރުގަ މި ޚިދުމަތް ހޯދުމަށްޓަކާ މިހާރު ދިމާވާ ދަތިތަކަށް ހައްލު ހޯދަދެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއްގެ ގޮތުގަ ހަމަ މި ސަރުކާރުން ފާހަގަކުރައްވަނީ. އެގޮތުން މި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ ވެސް ވިދާޅުވެފަ މިވަނީ މި ޚިދުމަތާ އެކުގަ މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޚިދުމަތްތައް އިތުރަށް ފުޅާވެގެން ދާނެ ކަމަށް. ހަމަ އެގޮތުން 2012 ވަނަ އަހަރުގަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެންމެ ފުރަތަމަ ޑަޔަލިސިސްގެ ޚިދުމަތް ފެށިގެން މިދިޔައީ. އެގޮތުން މި ޖުމްލަ ހަތަރު އެނދާއެކު މި ޚިދުމަތްތައް ފެށިގެން ދިޔައިރުގަ މި އާބާދީ ހުޅުމާލޭގަ މިދަނީ ދުވަހަކަށްފަހު ދުވަހެއް އިތުރުވަމުން. އެހެން ނަމަވެސް، އާބާދީއާ އެކަށީގެންވާ ސަރަހައްދަކަށް މި ވަރަކަށް މި ޚިދުމަތް ފުޅާވެގެން ގޮސްފަ ނުވާކަން ހަމަ މި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ތިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަމަ މި ހުޅުމާލޭގަ ހުޅުވިގެން މިދިޔަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑަޔަލިސިސް ސެންޓަރު ބައްލަވާލައްވާ މައުލޫމާތުތައް މި އޮޅުންފިލުއްވަމުން ގެންދަވާ މަންޒަރު. އަދި މި ޑަޔަލިސިސް ސެންޓަރަކީ މި 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރެއް. މިހާތަނަށް މި ޚިދުމަތް ހޯދުމަށްޓަކާ މި ހުޅުމާލެ ހޮސްޕިޓަލުން މި ޚިދުމަތް 80އަށްވުރެ ގިނަ ފަރާތްތަކުން ހޯދަމުން ގެންދަވާ އިރުގަ، މި އެންމެ 10 އެނދުގެ މި ޑަޔަލިސިސް ޔުނިޓަކުން މި ޚިދުމަތްތައް ދިނުމަކީ މި ވަރަށް ބޮޑު ގޮންޖެހުމެއްކަން ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމުން މި ވެރިކަން އައުމާއެކުގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ މި ސީއީއޯއަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންނަށް ދިމާވެފައިވާ މިފަދަ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދަދެއްވުމަށް އިރުޝާދު ދެއްވާފައިވާ ކަމަށް މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ ވެސް މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އެ މަސައްކަތްތައް ފައްޓަވާ މި އަހަރުގެ ފެބްރުއަރީ މަހުގަ މި ޑަޔަލިސިސް ސެންޓަރުގެ މަސައްކަތްތައް އަމަލީ ގޮތުން ފެށިގެން ދިޔަކަން ސީއީއޯ މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ދެ ކުންފުންޏެއް ގުޅިގެން މި ޚިދުމަތް ފައްޓަވާ މިވަނީ. އެއީ މެޑްޓެކްއާ މެޑިކޮމްގެ އެހީތެރިކަމާއެކުގަ މި ޚިދުމަތް މި ހުޅުމާލޭގަ ހަމަ ފެށިގެން މިދަނީ، މި ސެންޓަރ ހުޅުވިގެން މިދަނީ. މިއާއެކު ހަމަ ފާހަގަކޮށްލެވޭ މި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ ވިދާޅުވެފަ މިވަނީ މި ހުޅުވިގެން މިދިޔަ މި ޑަޔަލިސިސް ސެންޓަރާއެކުގަ މި 150އެއްހާ މީހުންނަށް ދުވާލެއްގެ މައްޗަށް ޚިދުމަތް ދެވިގެން ދާނެ ކަމަށް. އެއީ ދެ ދަންފަޅިއަކަށް މިތަނުގަ ޚިދުމަތް ދެމުން ދާނީ. އެހެންކަމުން ޖުމްލަ 150އެއްހާ މީހުންނަށް މި ކޮންމެ ދުވަހެއްގަ ޚިދުމަތް ފޯރުކޮށްދެވިގެން ދާނެ ކަމަށާ އަދި މިހާރު މި އޮތް ކިއު، މީގެ ކުރިން މި އޮންނަ ކިއު ވަރަށް ބޮޑު ކަމަށާ އެ ކިއުގަ ދެން މި ޚިދުމަތް ހޯދާ ފަރާތްތަކުން ޖެހެން ނުޖެހޭނެ ކަމަށް މި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ މިވަނީ ފާހަގަކުރައްވާފަ. މި މި ޚިދުމަތަކީ މި ކިޑްނީ ބައްޔަށް ފަރުވާ ހޯދަމުންދާ ފަރާތްތަކުން ކޮންމެހެން ހޯދަން ޖެހޭ ޚިދުމަތަކަށް ވާއިރުގަ، ހަފްތާއަކު އެތައް ގަޑިއިރެއް އެ ފަރާތްތަކުން ހޭދަކުރަން ޖެހޭ މި ޚިދުމަތް ހޯދުމަށްޓަކާ. އެހެންކަމުން މި ޚިދުމަތް ހޯދުމުގަ މި ދިމާވާ ދަތިތަކާ އަދި ކިއުގަ ޖެހެން ޖެހުމުގެ ސަބަބުން އެ ދިމާވާ ދަތިތަކަކީ މި ވަރަށް ބޮޑު ބުރައެއްކަން ހަމަ މި ސަރުކާރުން ވެސް ފާހަގަކުރައްވާ. އެހެންކަމުން އެކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ މިއަދު ހުޅުމާލެ ހޮސްޕިޓަލްގެ މި ޑަޔަލިސިސް ޚިދުމަތް މި އޮރެންޖް ހިޔާޔަށް ބަދަލުކޮށް މި ސެންޓަރު ހުޅުވިގެން މި ދިޔައީ. އާދެ، ހަމަ ހުޅުމާލެ ހޮސްޕިޓަލުން ހަމަ ފާހަގަކުރާ ގޮތުގަ މި ސެންޓަރުން ޚިދުމަތް ފޯރުކޮށްދޭ، ހޯދާ ފަރާތްތަކަށް ވަށާޖެހޭ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ މަލްޓި ޑިސިޕްލިނަރީ ޓީމެއް ޒަމާނީ ވަސީލަތްތަކާއެކުގަ އެކުލަވާލާ އެންމެ ފުރިހަމަޔަށް ފަރުވާގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ބޭނުންވާ ތަމްރީންތައް ފޯރުކޮށްދެވިގެން ދާނެ ކަމަށް ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ހަމަ ޑަޔަލިސިސްގެ ޚިދުމަތް މިތަނުން ދެމުން ގެންދާއިރުގަ މީގެ ފަހުން އެއްވެސް ފަރާތަކުން ކިއުގަ ޖެހެން ނުޖެހޭނެ ކަމަށް މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން މި ގެނެސްދޭ މަންޒަރުތަކަކީ ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ޑަޔަލިސިސް ސެންޓަރުގެ މި ސެންޓަރު ބައްލަވާލައްވާ ޚިދުމަތްތަކާ ގުޅޭ މައުލޫމާތުތައް އޮޅުންފިލުއްވާ މަންޒަރު. އަދި ހަމަ ދެންމެ ތިބޭފުޅުންނަށް ފެނިގެން ދިޔަ މި ޚިދުމަތް ހޯދަން ތިބި ބައެއް ފަރާތްތަކާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވި މަންޒަރު. ހުޅުމާލޭގެ މި ޤާއިމް ކުރެވިގެން މި ދިޔަ މި ޑަޔަލިސިސް ސެންޓަރަކީ މި ވަރަށް ގިނަ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް މި ހައްލެއް ލިބިގެން ދާނެ ތަނެއް ގޮތުގަ މި ހުޅުމާލެ ހޮސްޕިޓަލުން ވެސް ފާހަގަކުރަނީ. އަދި ހުޅުމާލެއަކީ މިވަގުތު ހަމަ އިތުރުވަމުންދާ، އާބާދީ އިތުރުވަމުންދާ ސަރަހައްދަކަށް ވާއިރުގަ މިފަދަ ޚިދުމަތްތައް ހުޅުމާލޭގަ ޤާއިމް ކުރެވުމަކީ ކޮންމެހެން މި މުހިއްމު ކަމެއް ގޮތުގަ ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމުން މި ހުޅުމާލޭގަ މި ޑަޔަލިސިސް ސެންޓަރު، މި ޑަޔަލިސިސް ސެންޓަރާއެކުގަ ކުރިއަށް އޮތްތަނުގަ ސިއްހީ އިތުރު ޚިދުމަތްތައް ވެސް ހަމަ މި ފޯރުކޮށްދެވޭނެ ކަމަށް މިވަނީ ފާހަގަކޮށްފަ. އެގޮތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މިނިވަން ދުވަހާ ގުޅިގެން އެމަނިކުފާނު ވިދާޅުވި ވާހަކަފުޅުތަކަށް އިޝާރާތް ކުރައްވާ މި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ ވިދާޅުވެފަ މިވަނީ ސިއްހީ މިނިވަންކަމަކީ ވެސް ރާއްޖެއަށް ވަރަށް މުހިއްމު ކަމެއް ކަމަށާ، އެހެންވެ އެމަނިކުފާނާއެކުގަ މި މިނިވަންކަން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރައްވާ މި ދެވެން ހުރި ޚިދުމަތްތައް އިތުރަށް ޑަޔަލިސިސްގެ ޚިދުމަތް ފެށި އަހަރުގަ އެންމެ ހަތަރު އެނދުގެ ޔުނިޓަކުން މި ހަ އެނދު އިތުރުކޮށް ޖުމްލަ 10 އެނދުގެ ޔުނިޓެއް މިހާތަނަށް މި ހުރީ. މީގެ ސަބަބުން ހަމަ ހުޅުމާލެ ހޮސްޕިޓަލުން މި 80އަށްވުރެ ގިނަ ފަރާތަކުން މި ޚިދުމަތް ހޯދަމުން ދާއިރުގަ ވަރަށް ގިނަ ދަތިތަކާ ދިމާވާކަން މި ހުޅުމާލެ ހޮސްޕިޓަލުން ފާހަގަކުރައްވާ. އެހެންކަމުން މިއަދު މި ހުޅުވިގެން ދިޔަ ސެންޓަރާއެކުގަ 30 އެނދު އިތުރުވެ، އަދި ހަމަ ފާހަގަކޮށްލެވޭ މީގެ މި އެނދުތައް އިތުރުވުމާއެކުގަ މި ލިބޭ ފައިދާއެކުގަ ހަމަ މި ކްރިޓިކަލް ހާލަތެއް ދިމާވެއްޖެ ނަމަ އިތުރު ފަރުވާ ދިނުމަށްޓަކާ ދެ އެނދެއްވެސް މިވަނީ ގާއިމްކޮށްފަ. އަދި ހަމަ އައިސޮލޭޓް ކުރަން ޖެހިއްޖެ ހާލަތެއްގަ ނޫނީ ހަމަ ބަލި މީހާ ވަކިން ބާއްވަން ޖެހޭ ހާލަތެއް ދިމާވެއްޖެ ކަމުގަ ވާ ނަމަ، އެ ހާލަތެއްގަ ވެސް ހަމަ މި ވަކިން ބާއްވައިގެން ފަރުވާ ދެވޭނެ ޚިދުމަތްތައް މި ސެންޓަރުގަ ގާއިމް ކުރެވިފަ ވާ ކަމަށް މި ހުޅުމާލެ ހޮސްޕިޓަލްސުން ވިދާޅުވޭ. މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ ވިދާޅުވެފަ ވާ ގޮތުގަ މިހާތަނަށް މި ހުޅުމާލޭގަ 10 އެނދުގެ މި ޔުނިޓަކުން ޚިދުމަތް ދެމުން އައިއިރުގަ މި ތިން ދަންފަޅިއަށް ބަހާލައިގެން ވެސް ޚިދުމަތް ދިނުމުގަ ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތި ވެގެން ދިޔަ. އެހެން ނަމަވެސް މިހާރު ހަމަ ދެ ދަންފަޅިއަށް ބަހާލައިގެން ޖުމްލަ 150އެއްހާ މީހުންނަށް ދުވާލެއްގެ މައްޗަށް ޚިދުމަތް ދެވޭނެ ކަމަށް ވެސް ހަމަ މިވަނީ ވިދާޅުވެފަ. އަދި އަޅުގަނޑުމެން މިހާރު ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިން މި ހުޅުމާލޭގެ ޑަޔަލިސިސް، ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑަޔަލިސިސް ސެންޓަރ ހުޅުވުމުގެ ރަސްމިއްޔާތު މިހާ ހިސާބަށް ނިންމާލާފަ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. އަދި ހަމަ އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ ވަގުތުން ހުޅުމާލެ މި ގެނެސްދިނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ދަށުން ހިންގާ ހުޅުމާލެ ހޮސްޕިޓަލްގެ އާ ޑަޔަލިސިސް ޔުނިޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު. ހުޅުމާލެ އޮރެންޖް ހިޔާގަ މި ޔުނިޓް ގާއިމްކޮށްފައިވާއިރު، މި ޔުނިޓް ރަސްމީކޮށް ހުޅުވާ ދެއްވާފަ މިވަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މަނިކުފާނުގެ އަރިހުގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އިސްވެރިން އަދި ހަމައެހެންމެ ހެލްތް މިނިސްޓްރީގެ އިސްވެރިން ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ. ދެން މި ދުވަހުވެސް ފާހަގަކުރި ފަދައިން މީ ހަމަ ގައިމުވެސް ހުޅުމާލޭ މި ހިމެނޭ ސަރަހައްދު އަދި މާލޭ ސަރަހައްދު ވެސް ޖުމްލަ ގޮތެއްގަ މި ޑަޔަލިސިސްގެ ހިދުމަތް ހޯއްދަވާ ފަރާތްތަކަށް އަނެއްކާވެސް ހަމަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ލުއިފަސޭހަކަމަކަށް ވެގެން ދާނީ. މި ރަސްމިއްޔާތުގެ ތެރެއިން ދެއްކި ރިޕޯޓްގަވެސް ފާހަގަކުރި ފަދައިން އަދި މި ރަސްމިއްޔާތުގަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ސީއީއޯ ވެސް ފާހަގަކުރެއްވި ފަދައިން މިވަގުތު މީގެ ކުރިން މި ސެންޓަރު ހުޅުމާ ހަމަޔަށް އެނުތަ އެންމެ 10 އެނދުގެ ޔުނިޓެއްގެ ގޮތުގަ ހުޅުމާލެ ހޮސްޕިޓަލްގަ ޑަޔަލިސިސްގެ ހިދުމަތް ފޯރުކޮށްދެމުން ދިޔަ. އެހެންނަމަވެސް އޭރުވެސް ހަމަ އޯވަ ކެޕޭސިޓީގަ ހިދުމަތް ފޯރުކޮށްދެމުން މި ދިޔަކަން ފާހަގަކުރެވޭ. އެހެންނަމަވެސް އަލަށް މި ހުޅުވުނު ސެންޓަރާ އެކީގަ މިކަންކަމަށް ހަމަ ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެކަން، ޚާއްޞަކޮށް ޑަޔަލިސިސްގެ ހިދުމަތް ހޯއްދަވާ ފަރާތްތަކަށް އެނުތޯ އިތުރު ފަސޭހަތަކެއް ލިބިގެން ދާނެކަން ފާހަގަކުރެވޭ. އަޅުމެން ދެން މި ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް މިއަދު މި ކުރިއަށް ދާ ހަރަކާތްތަކުގެ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް މިވަގުތު އަޅުމެން ކަވަރޭޖް މެދުކަނޑާލާނީ މެންދުރު 2ގެ ޚަބަރަށް.